เรื่องมันบ่เกิดกับเจ้าของ เว้าหยังก็เว้าได้ ถ้าเป็นเรื่องคนอื่น มันเก่งอยู่ดอก ไผก็ดี สุดยอดของหัวใจ สุดยอดของความเก่ง โอ้ย ภาษาพอส่ำนี้ ป๋ามื้อนี้เอามื้ออื่นก็ได้ ภาษาผัว เพิ่นว่า ทุกคนเอ้ย ให้มันถืกกับเจ้าของก่อน อย่าฟ้าวเก่งไวหลาย ทุกคน ถ้าไผบ่แต่งงานเท่านั้น ถึงจะรู้ว่า ถึงจะบ่เจอปัญหานี้ แต่ถ้าเกิดไผมีครอบครัวแต่งงาน ต้องเจอปัญหานี้กันทุกคน ปัญหาครอบครัว ปัญหาโลกแตก มันก็แล้วแต่เรื่องราวของแต่ละคนว่าสิเจอแบบใด สภาพครอบครัวของเจ้าของ บางคนว่า อุ๊ย ผัวเจ้าชู้ ข้อยบ่อยู่แล้ว ขอแต่ฮู้เท่านั้นแหละ ถิ่มมันหนีโลด เอามื้อละคนสองคนก็ได้ตั่ว ภาษาผัว การที่ว่าเฮาจะเอาเนี่ย เอาได้ แต่ว่าคู่ชีวิตเนี่ย มันบ่แม่นว่าสิแบบ แปลว่ามันสิแม่นว่าเจอกันแค่วันสองวันแล้วก็จะอยู่นำกัน มันต้องมีอิหยังที่มากมายองค์ประกอบแม่นบ่ อาจจะแบบว่ามื้อสองมื้อ เอามื้อละคนสองคนน่ะ คือแบบพวกหาเล่นหากิน พวกหาเล่นหากินซื่อๆ บ่มีประโยชน์อิหยัง อันนั้นเอาได้ แต่ว่าการที่เฮาจะหาคู่ชีวิต คนที่มาจะแบบว่าสร้างฐานะครอบครัวของเฮามันยาก เพราะว่าทุกคนน่ะ ผู้หญิงทุกคนเนี่ย จะตั้งความหวังเลย ถ้าแต่งงานเขาก็จะคิดว่า เออ เฮาต้องการผู้ชายสักคนหนึ่งดีๆ ที่แบบว่านำพาเฮาเฮ็ดสร้างฐานะ คือแบบว่า จั่งใดอะ คือคนที่แบบจริงใจต่อกันน่ะ อยู่กันได้ตลอดรอดฝั่งเนาะ เฮาหวังแค่นั้น บ่ได้หวังอิหยังมากมาย บ่ต้องฮักมากแบบล้นฟ้า แค่แบบอย่างน้อยให้เกียรติกัน แล้วก็เคารพสิทธิซึ่งกันและกัน ครอบครัวถ้ามีสองอย่างนี้คือแบบว่า อยู่กันได้แบบยืดยาว บ่จำเป็นต้อง โอ้ย ข้อยฮักเจ้าหลาย ข้อยแพงเจ้าแฮง ขอแค่เอาสองข้อนี้ให้รอด ก็คือว่า ให้เกียรติกันและเคารพสิทธิซึ่งกันและกันเป็นพอ แค่นี้แหละ บ่ต้องมีคุณสมบัติหยังหลาย ถ้าเกิดว่าบ่ให้เกียรติกันแล้ว ถ้าเกิดว่าบ่เคารพสิทธิซึ่งกันและกันแล้ว คือปัญหามันจะเริ่มตามมา นอกใจกันก็มี หนีไปมีชู้ก็มี คือจั่งเรื่องนี้ล่ะ ผัวไปมีชู้ ไปมีเมียน้อย ไปเลาะ บ่รู้กี่คนต่อกี่คน นับบ่ถ้วน นับบ่หวาดบ่ไหวว่าซั่นเถาะ ฝ่ายเมียเป็นจั่งใดบาดนี้ คือแบบมันสิเลิก มันก็เลิกบ่ได้ อันหนึ่งลูกก็เป็นตัวดึง ลูกมันเป็นตัวดึง ตัวจอง ตัวเชื่อมเนาะ คันสิเลิก ก็เห็นลูกก็สงสารลูก แต่ว่าอยู่มันก็ลำบากใจ พออยู่ก็ลำบากใจซะเหลือเกิน กับเรื่องราวที่จะต้องเจอ เนี่ยแหละคือปัญหาครอบครัวที่แบบหลายๆ คน บ่แม่นว่า มันมีทั่วโลกอะ ทั่วโลกบนโลกนี้สำหรับเป็นคนเนาะ สำหรับคนเฮาว่าซั่นเถาะ นั่นแหละ ทีนี้พอสิตัดใจแม่นบ่ เฮาสิตัดใจ เฮาสิเลิก ก็สงสารลูก แต่ว่าเฮาอยู่มันก็ทรมาน มันคือแบบมันเกิดแต่ความทุกข์ บ่มีอิหยังแบบว่าแบบเฮ็ดให้มีความสุข หรือว่าจิตใจเบิกบานแน่ๆ พอคนที่บ่ถืกเนาะ คนที่บ่ถืกเพิ่นก็มาประณาม เพิ่นก็เว้าใส่ โอ๊ย ประสาผัว ป๋ามื้อนี้เอามื้ออื่นก็ได้ตั่ว เลิกมื้อนี้เอามื้ออื่นก็ได้ เอามื้อละสี่ห้าคนก็ได้ตั่ว เอาได้ เอาได้ เฉพาะเฮาสิเลาะกินน่ะ เอาได้เบิด แต่ว่าคุณสมบัติมันบ่ได้ไง ประเภทคนที่เอาแล้ว เอาบ่เลือก น้อยๆ ก็เลิก น้อยๆ ก็ไป เพราะหยัง เพราะบ่เลือก คุณสมบัติคุณไม่มี เพราะคุณสมบัติบ่มี มันก็อยู่นำกันบ่ได้ เพราะว่ามันแบบว่า ใจเฮามันแบบ มันบ่ตรงกันน่ะ ต่างคนต่างไป มันก็อยู่นำกันบ่ได้ เอาแล้วก็เลิก เอาแล้วก็ป๋า ไปหาคนใหม่อยู่เรื่อย ชีวิตต้องเริ่มใหม่ตลอด บ่มีอนาคต ประเภทนี้บ่มีอนาคต นี่ล่ะ เรื่องนี้คือว่า อย่าสู่เก่งหลายคนที่บ่ได้เจอ ชีวิตคู่บ่มีไผปรารถนาให้มันมีเรื่องที่มันบ่ดีดอก บ่มีเรื่องที่แบบเฮ็ดให้มันทุกข์ใจลำบากใจ ทุกคนปรารถนาสิ่งที่ดีทั้งนั้น แต่ว่ามันก็บ่เสมอไป สำหรับครอบครัวที่แบบว่ามีความสุข บ่เคยมีเรื่องมีราวให้ต้องหนักใจในชีวิตคู่เนาะ บางคนก็เว้าได้แหล้ว เจ้าบ่เจอกับตัวเอง ถ้าลองให้เจอเบิ่งก่อนแหน่ ลองให้เจอเบิ่งก่อนแล้วสิรู้สึก มีคนประณามเนาะ มีคนประณามลาวว่า เอ้า ผัวเจ้าเจ้าชู้ปานนี้เจ้าก็อยู่เนาะ ทนอยู่ ชั่วหลาย ฮักเขาหลาย แต่ว่าความเป็นจริงเนาะ ลาวว่าความเป็นจริงมันบ่แม่นการแบบฮักเขาหลาย แต่ว่ามันแบบว่า มันบ่อยากเลิก บ่อยากเริ่ม บ่อยากเลิก แล้วก็บ่อยากเริ่มใหม่ ก็คือเฮามีความหวังว่า เออ สักวันหนึ่งอะ ผัวจะเปลี่ยนจากที่แย่ๆ ให้มันดีขึ้น สักวันหนึ่งเขาจะเปลี่ยนนิสัย เขาจะปรับปรุงเจ้าของให้ดีขึ้น ปรับปรุงโตให้ดีขึ้น คือว่าความหวังอะเนาะ ความหวังเล็กๆ อะ ทุกคนมันก็ต้องมีความหวังอะแหละ และอีกอย่างหนึ่งก็มีส่วนก็คือความฮัก เนื่องจากว่าเฮาอยู่นำกัน ใช้ชีวิตอยู่นำกันเนาะ ก่อนที่เฮาจะแต่งงานกันหรือใช้ชีวิตคู่เนี่ย มาก่อนเลยมันก็ต้องมีความฮักกันบ้าง ความฮักกัน แม่นบ่ ความห่วงใย แต่ว่าพอเฮาอยู่กันมานานๆ เนี่ย มันก็เกิดเปลี่ยนสถานะ มันเป็นกันทุกคนนั่นแหละ เริ่มแรกจากความฮัก แล้วก็เริ่มขั้นตอนต่อไปคือการเข้าใจ แล้วก็การให้เกียรติเคารพสิทธิซึ่งกันและกัน แค่นั้น แค่นั้น บ่ต้องอิหยังมากมาย ถ้าเกิดว่าคู่ใดที่แบบว่าหมดฮักแล้ว หมดฮักแล้ว บ่ให้เกียรติซึ่งกันและกัน บ่เคารพสิทธิซึ่งกันและกันระหว่างผัวเมีย ก็คือว่ามันก็ต้องพัง เจ้าเฮ็ดได้ เจ้ามีผู้ใหม่ เจ้ามีชู้ เจ้ามีผู้หญิงคนใหม่ ข้อยก็เฮ็ดได้ สมัยนี้เขาบ่ง้อแล้ว เขาไม่เดินตามหลังผู้ชายแล้ว คุณต้องเข้าใจ สมัยนี้ผู้หญิงจะบ่เดินตามหลังผู้ชาย คุณหนึ่งก้าว ฉันหนึ่งก้าว คือว่ามันบ่แม่นการเอาชนะ แต่ว่าเขาเรียกว่าความเท่าเทียม ความเท่าเทียมทางสติปัญญา ความสามารถ ความเท่าเทียมทางสติปัญญาและก็ความสามารถ เพราะฉะนั้นถ้าเฮาอยากจะหล่อหลอมทุกอย่างให้มันอยู่นำกันได้ ก็คือต้องให้เกียรติซึ่งกันและกันและเคารพสิทธิซึ่งกันและกันของชีวิตคู่ ถ้าคนใดที่มีคุณสมบัติสองอย่างนี้ อยู่กันได้ยืดยาว อยู่กันได้ยืดยาว เนี่ยก็คือชีวิตคู่ของหลายๆ คนที่มีปัญหาเนาะ การเลิกรา มันก็มีหลายกรณี มีหลายกรณี แต่ว่าถ้าเฮามีคุณสมบัติสองอย่างเนี่ย จั่งใดก็อยู่กันได้ บ่ว่าสิลำบาก บ่ว่าจะร่ำจะรวย หรือบ่ว่าจะอดจะอยาก บ่มีกิน เฮาก็อยู่นำกันได้ มันคือแบบว่ามันมีพลังที่แบบจะพร้อมที่จะสู้ ใช้ชีวิตแบบสู้อยู่ด้วยกันได้อะนะ นั่นล่ะทุกคน ถ้าคุณไม่เจอด้วยตัวเอง คุณพูดได้ คุณเก่งแหละ ถ้าคุณเจอเมื่อใดอะ คุณสิเว้าบ่ออก เจ้าสิเว้าบ่ออก แต่ละมุมมอง คนอะก็มุมมองต่างกันเนาะ บางคนว่า แม่นแล้ว คนบ่ดี ถ้าผู้หญิงเป็นแล้วบอกว่า เออ วันทองสองใจ แต่ถ้าผู้ชายเป็น มันเป็นธรรมดาของผู้ชาย มันไม่ยุติธรรม ความคิดของคุณยังไม่ยุติธรรมเลย แม่นบ่ ความคิดของเจ้ายังบ่ยุติธรรม สิ่งที่ไม่ดี ไม่ว่าชายหรือหญิง ก็คือไม่ดี ถ้าคุณไม่อยากให้คนอื่นพูด คุณก็อย่าทำตัวไม่ดี แค่นั้น เอาพี่น้อง คลิปนี้ก็มาเป็นแบบข้อคิด ให้เป็นข้อคิดดีๆ เป็นแรงบันดาลใจ เป็นอุทาหรณ์ เป็นอิหยังก็ได้ที่สำหรับคนที่มีความคิดบวกนะ แต่สำหรับคนที่มีความคิดลบๆ ก็แล้วแต่คุณ ขอบคุณทุกการรับชม ขอบคุณทุกการรับชม และขอบคุณทุกกำลังใจ ขอบคุณอ้ายๆ น้องๆ หลายๆ คนที่เข้ามาให้กำลังใจเนาะ ก็ฝากกดไลค์ กดซับสไครบ์ให้ช่องน้อยๆ ที่กำลังพัฒนา เจอกันคลิปหน้าพี่น้อง ดูว่าคลิปหน้าผู้จะมีเรื่องเล่าหยังมาเล่าสู่กันฟังเนาะ คลิปนี้ สวัสดีค่ะ